আমিও নিজে জানি না ইটা, বা আমার স্বামী দেশো আইরা, বুঝছইন নি? সবে আমারে ফোন দি তথ্য জানতে চার, আমার স্বামী আইছইন। আমি অতটুক জানি না, তারা সবে আমারে বাড়িত আইয়া ফোন দি তুকাইয়া যার, ইয়ে করিয়া যার, ফেসবুকো তারা সবে পাইরা। আমারে আন্তাজে ভুয়া বিগলান্তে আমারে কেনে অতটুক করইন, আমি নিজে কইতে পারিয়ার না। সন্ধ্যার সময় একটা ভয়েস আইছে আমার দেওরর কাছে, কইছইন তাইন একটা টিকিট করছইন 13 তারিখর। কতটা সত্য আমি এখনো জানি না, বুঝছইন নি? আপনারার কাছে, সবর কাছে আমি দোয়া চাইরাম আমার স্বামীর জন্য, বুঝছইন নি? কেরা কেরা চাররা ভিডিও, আমার স্বামী দেশো আইরা, বুঝছইন নি? এখন আমিও নিজে জানি না ইটা, বা সবে আমারে ফোন দি তথ্য জানতে চার, আমার স্বামী আইছইন। আমি অতটুক জানি না, তারা সবে আমারে বাড়িত আইয়া ফোন দি তুকাইয়া যার, ইয়ে করিয়া যার, ফেসবুকো তারা সবে পাইরা। আমারে আন্তাজে ভুয়া বিগলান্তে আমারে কেনে অতটুক করইন, আমি নিজে কইতে পারিয়ার না। সঠিক তথ্য যেত পাইবা আপনারা সঠিক মতো ইয়ে ছাড়বা, বুঝছইন নি? সকালে আনফর ভাইয়ে আমার সাথে মাতিছইন, মাতিয়া কইছইন টিকেটর টেকা দেওয়ার জন্য। এখন আমি কইছি আমার কাছে কুনু টেকা নাই, আমি টেকা কই থাকি দিমু? আর আমি এরপরে আমার লগে আর কুনু যোগাযোগ করছইন না। আর অউ সন্ধ্যার সময় একটা ভয়েস আইছে আমার দেওরর কাছে, কইছইন তাইন একটা টিকিট করছইন 13 তারিখর। কতটা সত্য আমি এখনো জানি না, বুঝছইন নি? টিকিট যত অইল আমার আতো আইছে না, আমি এটা সঠিক কইতে পারিয়ার না। আপনারা এখন ভুয়া তথ্য চাইয়া ই গজব আমার উপরে ছড়াইবা না। স্বামী আইছইন বলিয়া অনেক মানুষ আমার বাড়িত আর আমার স্বামীর দেখার জন্য। আমার স্বামী যদি দেশো আইন, আপনারা তারার মাধ্যমে সব কিছু জানবা। আর সবে দোয়া করইন যেন আমার বাচ্চা কাচ্চা লইয়া আমি শান্তিতে থাকতাম। আর ইয়ে কথা আমার স্বামী আইলে আপনারারে জানাইমু। এর আগে বহুত টেনশন আমি আছি, এর ভিতরে কুনু তথ্য আমার বিষয় ইয়ে করবা না, ভুল তথ্য কেউ আমারে দিবা না, বুঝছইন নি? ইটা নিয়া আমি খুব টেনশন আছি। ই ভুল তথ্যর কারণে একজন মানুষ মারাও যাইতো পারে। আমার স্বামী তো দেশো আইরা, বুঝছইন নি? আপনে সবে সহযোগিতা করইন যেন। বর্তমানে আমার মাথা গুছার ঠাই নাই এখন, আর খুব ঋণগ্রস্ত অইছি, বড় কিস্তি, ব্যাংকে বড় কিস্তি বিস্তি আমার কাছে পাইতো, বুঝছইন নি? আপনারা সবে আমার লাগি সহযোগিতা করবা। এই ফুরকান আলী যে পরিস্থিতির শিকার অইছে, তার ঋণগ্রস্ত, তার তিনটা মেয়ে, একটা ছেলে, তার মাথা তোয়ার যে ঠাইটা পর্যন্ত বেচিয়া ঋণদার করিয়া গেছে। আপনারা আজে বাজে গজব না ছড়াইয়া, একজন মানুষ যদি বিভ্রান্তর মাঝে পড়ে, তারে প্রথম অবস্থায় তারে সহায়তা করতা। আপনারা যতটুক পারইন সার্বিক সহযোগিতা আপনারার কাছে চাই। কেউ কুনু ভুল তথ্য দিবা না। কিছু সময় আগে আমি এক মুরব্বির সাথে কথা কইছি যে টিকিট করছইন, টিকিটটা কইছইন যে 13 তারিখর টিকিট। আশা করি, আমরা আশাবাদী তান কথার উপরে, 13 তারিখ তাইন আইবা। 13 তারিখ আওয়ার পরে আপনারারে স্যার, আমরা সাংবাদিক ভাইরা তান আনিয়া আমরা আরবার রিপোর্ট করমু। কুনু কপি টপি আমরা টিকিটর কুনু কপি পাইছি না, বা খালি কইছইন যে একটা টিকিট তারা করছইন 13 তারিখর। তো 13 তারিখ হে আওয়া পরে আমরা তো আর জানমু। টিকিটর কপি যদি আয়, তে আওয়া পরে বুঝা যাইবো।